สวัสดีค่ะพี่น้อง สิพามาแกงหน่อไม้เด้อบัดนี้ หน่อไม้ข่อยก็เก็บมาหั่น อันนี้ก็มีหัวสิงไคเนาะพี่น้องเนาะ กับใส่อ้อยพี่น้อง อ้อยอ่อน ต้นอ้อยอ่อนเนาะ ไปคลีนเพิ่นมามื้อเช้า ก็เลยอันนั้น บักพริก ตำบักพริกใส่พี่น้อง ตำเรียบร้อยแล้วล่ะ ข่อยบ่ได้ยาก ข่อยใส่ฟรีซข่อยไว้หมดทุกอย่าง ถึงเวลาข่อยก็มาเฮ็ดเอาเลย ง่ายดีสำหรับข่อย บัดทีนี้ใส่ละ ซ้อนข่อย ซ้อนข่อยเด้ เรียบร้อย พี่น้องก็ใส่ลงไปเรียบร้อย เจ้าเห็นอยู่เนาะ บัดทีนี้ ใส่หยังล่ะ น้ำปลาแดกค่ะ ปลาแดกพี่น้อง เขย่าเพิ่นซะก่อน โอ้ย ไฟก็บ่ได้เปิดได้นี่พี่น้อง ลืม มันอัน ตะเว็นมันส่องเข้ามาเนาะ จักสิเปิดเฮ็ดหยังวะ ข่อยว่า น้ำปลาแดกทำเองค่ะพี่น้อง ทำเองนะคะ ใส่ตำบักหุ่ง ใส่อะไรหลายอย่าง หนึ่งซ้อน สองซ้อน สามซ้อน ปากก็ว่าได้ ทัพพีก็ว่าได้ เพราะว่าปลาแดกข่อยมันบ่เข้มนะ เห็นว่าข่อยใส่หลายมันบ่อันนั้น ข่อยสิแกงแบบใดฮู้บ่ ข่อยสิใส่น้ำปูค่ะ น้ำปู เอาน้ำปูใส่ ถ้าข่อยบ่ใส่น้ำปู ข่อยก็ต้องใส่ไอ้ อีหยังล่ะ ข่อยก็ต้องใส่น้ำยานางเนาะพี่น้องเนาะ ข่อยบ่ใส่น้ำยานาง ข่อยสิใส่น้ำปู แล้วบ่ได้ใส่น้ำยานาง อันนี้ก็สไตล์ข่อย สไตล์ข่อยดัดดันเอาเอง ดัดแปลง ว่าแม่นดัดดัน ดัดแปลงเอาเองพี่น้อง ชิมเบิ่งน้ำมันก่อนบัดนี้ หน่อไม้ต้มก็ได้ส่ำนี่ล่ะพี่น้อง ต้มแล้วได้ส่ำนี่ ใส่ลงไปเลย โอ้ย ได้หม้อหนึ่งอยู่ตัวนี่ ได้หม้อหนึ่งอยู่เด้ หน่อไม้หน้าหนาวพี่น้อง จั่งใดก็มาออกหน้าหนาว ได้น้อยๆ มันออกหน้าหนาวมา เดี๋ยวข่อยเอาอันนี้มาอันก่อน เห็นข่อยแน่บ่เห็นข่อยแน่เนาะพี่น้องเนาะ เพราะว่า เช็ดกระทะ ก็สิมาทอดขนมปังให้พ่อใหญ่อีก กินกับไอ้ อิหยังล่ะ กินกับอันซุปบักอึ จ้ะ ข่อยต้องเช็ดออกซะก่อน บักพริกค่ะ บักพริก บักพริก บักพริกค่ะ บัดนี้ก็ บักอึหนุ่มพี่น้อง ใส่บักอึหนุ่มนำ ข่อยบ่ทันใส่ดอก ข่อยสิต้มอันนี้ให้มันอันนี้ซะก่อน บักอึถ้าเราใส่ปุ๊บปั๊บ มันก็ต้องเอามันปลดลงเลยนะ เพราะว่าเราสิบ่ให้มันเปีย ถ้าเราใส่ตอนนี้สิเปียไปนำกันเลยเด้ ข่อยบ่ทันได้นั่น เดี๋ยวก็สิใส่รสดีจักหน่อยก่อนเนาะพี่น้องเนาะ รสดี ก็ซ้อนเดียวจบ อิหยังมาก เฮ็ดเอาอันเฮาดัดแปลงกินเอานะพี่น้อง บ่ต้องไปอันอิหยังดอก อยู่บ้านมันก็บ่ได้ยากดอก เมืองนอก มันก็มีกินหมดคือกันหมด นี่น้ำปูพี่น้อง น้ำปูเพิ่นเอามาขายเมืองนอก น้ำปู ข่อย อันของคนเหนือเนาะ ข่อยก็สิแกงใส่หน่อไม้ เวลาก็สิกินข่อยก็มาผสมเอานะ ก็ 7 เหรียญกว่าบาท 7 เหรียญกว่า โอเคอยู่ดอก โอเคอยู่ ข่อยก็เตรียมเคี่ยงไว้เรียบร้อยพี่น้อง แซ่บพอดีนัวนัวได้ เพราะว่าปลาแดกข่อยมันเฮ็ดแล้วมันนัวเนาะ อันนี้ก็ผักขาพี่น้อง ผักขาเด็ดเข้าช่องฟรีซไว้เนาะ อันนี้ก็ผักอีตู่พี่น้อง ผักอีตู่ก็เด็ดใส่ช่องฟรีซไว้ ยามนั้นมามันก็ต้องเปลี่ยนเป็นสีนี่ เพราะว่าน้ำแข็งละลาย ถ้าน้ำแข็งบ่ละลายมันก็เป็นสีเขียวเนาะค่ะเนาะ บ่มีหยังหลายดอก ก็มีอยู่แค่ส่ำนี่เนาะพี่น้องเนาะ นี่ก็คือแกงหน่อไม้บ้านเฮา ข้อยบ่ใส่ข้าวคั่วพี่น้อง บ่แม่นข้าวคั่ว บ่ใส่ข้าวเบือ เพราะว่าสิใส่น้ำปู ข้อยเลยบ่ใส่ เอาน้ำปูลงไปนี่ก็น้ำดำปี๋ๆ แต่ว่าข้อยก็สิแบ่งใส่เอานะ ข้อยบ่ได้ใส่หมด จั่งซั้น ยังว่า เดี๋ยวห่ออันนี้ไว้ให้ย่าก่อน บาดเลย พ่อใหญ่ก่อน เออ พ่อใหญ่ มาแล้วแล้ว ต้องดูแลครอบครัวตัวพี่น้อง ไว้ดูแลคุณพ่อคุณแม่ ไปติ โอ้ย แซ่บพี่น้องเอ้ย อันแกงใส่อ้อยนำเด้อพี่น้อง อ้อยอ่อนน่ะนะ มันก็คือกันกับหน่อไม้ โอ้ย มาหวาน มาหวาน รวยๆ อยู่ แซ่บหลาย ได้ประมาณสี่ห้าต้นนี่ล่ะ บ่หลาย ใส่เห็ดเฟียงกระป๋องนำเนาะพี่น้องเนาะ เห็ดเฟียงกระป๋อง เห็ดเฟียงกระป๋องบ้านเรา ตัว ใส่เห็ดเฟียงก็ใส่ไป เอาอะไรมา เห็ดเฟียงก็ได้ มันมีกินหมดทุกอย่างเลยพี่น้องนี่ เพราะว่ามันอัดกระป๋องที่มันบ่สด ของมันอัดกระป๋องมา ผ่าก่อนพี่น้อง ถ้าบ่ผ่ามันกินแล้วมันบ่แซ่บพี่น้อง ผ่าแล้วมันพริกเกลือเข้าไปนะ ก็เลยแซ่บ ข้อยเคยเฮ็ดแล้วมันบ่ผ่านะพี่น้อง มันกินมันบ่ค่อยแซ่บ มันลูกใหญ่บ่ มันบ่ค่อยแซ่บ มีส่วน ถ้าผ่าครึ่งก็โอเคอยู่ อยู่เมืองนอกทุกอย่างมันปิดหมดละพี่น้องเอ้ย บ่ว่าปูว่าปลาว่าโน่นว่านี่ล่ะ บ่ได้สดคือบ้านเฮาดอก บ่สดบ่เสิดดอก นี่ เห็ดพี่น้องใส่ ถ้าได้เห็ดเผาะคือสิแซ่บเนาะ เห็ดเผาะ เห็ดเผาะ อันนี้ก็แกงสไตล์ข้อยดอกล่ะ จะตายแม่ใหญ่จิตตาแล้ว เราเฮ็ดไปทั่วแล้วเรา อันใดมันสิแซ่บก็ผสมประสานกันไปแหละ ได้แล้วเด้อพี่น้องเด้อ สิใส่บักอึหนุ่มหน่วยหนึ่ง หน่วยส่ำกำปั้นนี่ล่ะ เออ มันบ่ได้ยาก เฮ็ดแนวกินข้อยนะ ง่ายๆ สไตล์ไหว้กู้เลย พอดีว่า คนมักเฮ็ดนั้นจั่งสิล่ะพี่น้อง มักเฮ็ดมักสอน แต่ว่านั่นก็สิเฮ็ดให้มันจบม่วนเด้อพี่น้อง ถ้าบ่จบม่วนมันก็สิบ่แซ่บนะ นี่แกงหน่อไม้นะ สิโดนแหน่จักหน่อย ต้องสิต้ม แต่ว่าจักหน่อยก็ได้ค่ะ จักหน่อยก็ได้ ล้างถ้วยก็ไม่ต้องได้กินเอง ทำความสะอาดไปนำ บ่แม่นว่าของเอเล่อยู่นี่บ่แม่น อันนี้ก็บ่แม่นข่อย คือว่า เฮ็ดนำไปกินไปนำเนาะ แล้วก็เบิ่งแกงหน่อไม้ อันนี้เดือดโพดๆ อยู่น่ะ เอาเห็ดใส่ เอาผักใส่จักหน่อยก็ปด เป็นแนวนั้น ง่ายๆ สำหรับกำลังสิเดือด โอ้ย พี่น้อง น่ากินบ่ค่ะ น่ากินบ่ เข้าท่าเด้ เข้าท่าเด้เนาะ ข้อยบ่ได้ใส่เห็ดอันนั้น เห็ดเฟียง เออ บ่แม่นเห็ดเฟียง เห็ดอันหูหนู เดี๋ยวข้อยค้นในตู้เย็นก่อน เดี๋ยวข้อยค้นไปได้ แต่ว่าเพิ่นสิมีหรือเปล่าบ่รู้ เดี๋ยวค้นดูกันเนาะ ค้นดูสมบัติสักนิดนึง ค่ะ ไม่เป็นไร แต่ว่าสิมาใส่ดอกมันเอา ข้อยก็บ่ใส่ดอก มันนั่น บ่มี ต้องใส่ ใส่ส่ำนี่ล่ะ ส่ำนี่ก็แซ่บแล้ว พอเอานี่ใส่มันอันนี้เนาะพี่น้อง เดี๋ยว โอ้ พอดีใส่น้ำปู แซ่บ โอเค ปล่อยมันเดือดก่อน ข้อยใส่แก๊สพี่น้อง ถ้าแก๊สมันสิดีกว่าอันไฟฟ้า ข้อยบ่ค่อยมักปานใดไฟฟ้า ข้อยบ่ค่อยมักเฮ็ดกับไฟฟ้านะ ต้องเฮ็ดให้มันนั่นก่อนเนาะพี่น้องเนาะ มาแล้วก็สิ อันนี้ก็ อันนั้นของสามีข้อย เอามาสูนกันนะ โอ้ย ข้อยก็บ้า เฮ็ดแกงหน่อไม้ แต่ว่าเอานี่มาตัดนำ โอ้ย บ่แม่นลาย แต่ว่าสิตาเฮ้ยค่ะ จักแล้ว ไผสิไปรู้เนาะ ว่าเธออีหยัง อันนี้บ่ทันสุกอยู่ แซ่บละ พ่อใหญ่ก็สิกินอันซุปอึ ข้อยก็สิกินอันแกงหน่อไม้มื้อแลง เอาอิหยังหลาย ตาย ตายคักๆ แล้วก็สิเอาอันนี้ใส่แล้วก็ ก็บ่ใส่ ยามข้อยสิกินข้อยจั่งมาผสมน้ำปูเอาพี่น้อง ก็บ่ใส่ในนี้ เพราะว่าอีหยังล่ะ อันนี้ก็ผักขาพี่น้อง ผักขาเด็ดลูก เขาต้องปิดไว้ ยามนั้นก็เอามากินง่ายๆ เดี๋ยวข้อยใส่ข้อยก็สิจบเลย เพราะว่าข้อยสิเบิ่งบักอึก่อน เพิ่นเปียยัง โอ้ย ยังพี่น้อง ยัง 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 เป็นจั่งใดแม่ เป็นจั่งใดล่ะคะ เบิ่ง คืออยู่บ่ อยู่ออสเตรเลียก็ได้กินอยู่เด้ อันแกง เพราะว่าของทุกอย่างข้อยปลูกเองข้อยหมดนะพี่น้อง กินของที่เฮาปลูก หมู่นี้บ่ได้ซื้อเด้นี่ บักอึกะอันนี้ก็ได้ซื้อแต่เห็ด บักพริกก็บ่ได้ซื้อ หยังก็บ่ได้ซื้อ ก็ของเจ้าของหมดเนาะพี่น้องเนาะ แล้วก็ ชิมอีกก่อน ก็ซื้อแต่เห็ดน้ำปลาชูรสเท่านั้นล่ะ แต่ว่าบ่ได้กินชูรสมานี่โดนแล้วเด้อพี่น้องเด้อ นี่ล่ะก็คืออาหารบ้านเฮาเนาะ เฮ็ดกินอยู่เมืองนอกก็ได้กิน ตัว แม่นบ่ล่ะ เอาท่า เปียยัง เปียหลายก็บ่แซ่บ อันบักอึน่ะ เว้าถึง สิพอละพี่น้องเอ้ย มันเปียแน่ละ เปียหลายๆก็บ่แซ่บ ใส่ผักลงไปเนาะพี่น้องเนาะ อุ้ย เปิดผ้าขาวก็หอมห่วยดอกพ่อใหญ่เอ้ย เจ้าเข้าบ้านมานี่ เจ้าอย่าลืมนะคะ ว่าเจ้าสิเหม็นเต็มเฮือนเลย บอกก็บอกว่าให้เฮ็ดอันห้องครัวข้างนอก ลาวว่าบ่เป็นหยังว่าซั่น ผักอีตู่พร้อมกันลงไปเลยนะคะ แล้วก็จะจบคลิปแล้วค่ะ ของทุกอย่างแช่แข็งหมดพี่น้อง แข็งหมดเลย แข็งหมด ช่องฟรีซค่ะ ช่องฟรีซ มันบ่คือบ้านเฮาเด้พี่น้อง มันต้องใส่ช่องฟรีซไว้ โอ้ย จ๋าค่ะ คักแน่แฮง โอ้ย พี่น้อง ปานว่าแกงอยู่อันทางเหนือโลด นี่ละแกงทางเหนือพี่น้อง แกงหน่อไม้ใส่น้ำปู ล้ำล้ำเจ้า ไผใคร่อยากก็ไปเยียะกินเด้อ เขาเจ้าเยียะนี่เขาเจ้าเยียะกินอยู่ออสเตรเลียนะเจ้า บ่ใจ้อยู่เมืองไทยเนอะ หันว่าแกงจีอี้อยู่เมืองนอกนั่นนี่นะ ออสเตรเลีย ออสเตรเลียจัง ว้าย คือหอมแท้ พ่อใหญ่เจ้าละบัดนี้เจ้า เจ้า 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 โอ้ ป๊าด หวานจ่อยลอย หวานหยังฮู้บ่ อ้อยค่ะ อ้อย นี่อ้อยพี่น้อง อ้อย พอแล้ว คลิปนี้ คลิปนี้สงสัยสิไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ เอฟซีของข่อยเบิ่งแล้วกะกดติดตามให้ข่อยนำเด้อพี่น้องเด้อ เพราะน้องใหม่เฮ็ดใหม่ทำใหม่ เพราะว่าเป็นคนมักเฮ็ดแนวกิน แต่ว่ากินโชว์น่ะกินบ่ได้ มันกินบ่ได้ดอกพี่น้องเอ้ย เพราะว่าข่อยกินบ่ได้หลายเนาะ กินบ่ได้หลายเนี่ย เรียบร้อยค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะ เอฟซี ขอบคุณค่ะ เป็นกำลังใจข่อยแหน่เด้อ จั่งใดก็ได้ เดี๋ยวข่อยสิอันน่ะ หม้อนี่เนาะ อันนั้นข่อยสวยแฮงว่ะ นั่นล่ะ นั่นให้เด้อพี่น้องเด้อ เป็นกำลังใจข่อยแหน่ น้องใหม่กำลังมาเฮ็ดใหม่ ขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ เอฟซี ขอบคุณหลายๆ เด้อค่ะเด้อ มีหยังดีๆ เดี๋ยวสิมาเฮ็ดให้เบิ่ง แล้วก็มาหั่นให้เบิ่งเนาะพี่น้อง โอ้ย เว้าหยังก็ขัดๆ คาๆ เท่านี้ล่ะค่ะ ขอบคุณหลายๆ นี่ก็แกงหน่อไม้ค่ะ ขอบคุณค่ะ